คน บ่วางมือเลย ย้านมันไหม้หม้อ เทิงย้านมันฟงกระเด็นนะพี่น้อง ไฟอ่อนๆ แล้วก็คนอีกจัก วางจักคราวก่อน มันบ่ทันได้เละเนาะ มันบ่แตกดอก เพราะว่าไม้คนมันเป็นไม้แบบนี้ มันบ่เป็นไม้คือบ้านเฮาสมัยแต่กี้ ก็ประยุกต์ใช้เอาเนาะ แม่บ้านยุคไฮเทค แม่บ้านยุคไฮเทค พี่น้อง ถ้าเบิ่งว่าตอนมันเหนียวกว่านี้สิเป็นจั่งใดเนาะ อันนี้สาวตุ้มก็เบิ่งจั่งซี้ โอ้ย เฮ็ดแนวจั่งซี้คือต้องใจเย็น บ่ใจเย็นบ่ได้ดอก คนอยู่บ่เซา หอมห่วยๆ พี่น้องเอ้ย หอมบักม่วงกวน หน่วยเดียวได้บักม่วง เพราะว่าสาวตุ้มซื้อเทื่อละสองหน่วยเนาะ บาดนี้มันก็บ่มีเวลากิน หาเทื่อบ่มีเวลาหั่น หาเทื่อหั่นแล้วก็บ่มีเวลากิน หั่นใส่ตู้เย็นไว้นะ สุดท้ายก็ต้องถิ่ม มื้อนี้ก็เลยบ่ถิ่มดอก เสียดายของ หน่วยหนึ่งไปบ้านเฮาก็ 600 700 เนาะ ลองกวนมันก็น่าว่าซั่น ก็เลยกวน ก็เลยปอกแล้วก็หั่นเป็นตอนน้อยๆ ใส่หม้อน้อย คนก๊อกเล็กก๊อกเล็ก ผู้ใดสิเลียนแบบ ลองเฮ็ดเบิ่ง สาวตุ้มสิลองเฮ็ดเบิ่งล่ะสิ คิดว่าบ่ตากแดดดอก เพราะว่ามันบ่มีแดดเนาะ แดดมันก็บ่แห้งดอก เพราะว่าแดดบ้านเฮาแห้งๆ มันก็ยังต้องตากสองแดดสามแดดมันจั่งแห้งเนาะ อันนี้มันแดดแบบลักษณะแดดอ่อนๆ แล้วมันก็หนาวเนาะ ก็เลยคิดว่าสิเฮ็ดเป็นลักษณะแยม เอาไว้ถ้าทากับขนมปังเป็นอาหารเช้า อาหารเป็นของหวานจั่งซี้นะ เดี๋ยวคันมัน สาวตุ้มสิมารีวิวให้เบิ่งดอกว่ามันสิแซ่บสินัวคือคึกบ่ แต่ว่ากลิ่นนี่หอมเลยล่ะพี่น้อง หอมคือบักม่วงบ้านเฮา ความสิแข็ง ความสิแข็งจะโกงเนาะ แต่ว่าคันมันหน้าฮ้อนพู้น ฮ้อนแฮงๆ ก็คือเดือนพุ้นน่ะ กรกฎา สิงหาพุ้น ปานพุ้นมันซะมาสิเน่าเนาะ สาวตุ้มก็คิดว่าสิเฮ็ดเป็นแยมเนาะพี่น้อง ให้มันแข็งก่อน ผู้ใดสิเลียนแบบเอาไปเฮ็ดลองเบิ่งก็เฮ็ดเด้อ แต่ว่าเดี๋ยว คือบอกล่ะ สาวตุ้มสิมากิน รีวิวให้เบิ่ง แต่ว่าทรงเป็นตาแซ่บอยู่ หอมห่วยๆ อยู่เด้อล่ะ อันนั้นก็ใส่ใบตองเนาะ สมัยตะกี้นะ เคลียร์ให้มันบาง บ่เอา บ่เฮ็ดหนา หนา เฮ็ดบางๆ ตะกี้เนาะ เฮ็ดบางๆ ตากมื้อหนึ่งแดดกล้าๆ อันนี้ก็มาแหละหิ้มมันสิเนาะ ก็ลอกเนาะ ลอกแล้วก็ปีนทางนะ ตื่นมาเช้ามามื้ออื่นก็เอาไปตากอีก ตากใส่ห่าน แล้วๆ มื้อนี้ตากครั้งหนึ่ง มื้อสองตากครั้งหนึ่ง มื้อที่สามก็เอามาตากใส่ลาว แห้งแล้วก็เอามาพันๆๆ ใส่ปิ๊บ ใส่ถุง ใส่ภาชนะ เก็บไว้ถ้ากิน กินกับข้าวแซ่บแท้เด้ล่ะ บักม่วงแผ่นบ้านเฮาน่ะ แต่กี้สวนสาวตุ้มมันก็มีบักม่วงอกล่องเนาะ กินบ่ทัน ก็เอามาเฮ็ดบักม่วงอกล่อง แต่ว่าส่วนบักม่วงน้อยไปเก็บเอานำต้นเขาเจ้าซุมื้อ บ่ล่วงฮั้วล่วงสวนบ่ได้ดอก เพิ่นสิจับเข้าตาราง เอิ้นขึ้นเฮือนผู้ใหญ่บ้าน สมัยแต่กี้ขึ้นเฮือนผู้ใหญ่บ้านเนี่ย อายขายหน้าเขาแท้เด้ แม่สาวตุ้มว่าอยากจะไปหาลักของนำฮั้วนำสวนเพิ่นเด้ เพิ่นตีกะลอ ผู้ใหญ่บ้านตีกะลอ เอิ้นขึ้นเฮือนผู้ใหญ่บ้าน อายขายหน้าเขาว่าซั่น บ่มีเงินซื้อเพิ่นแท้ๆ ก็ขอเอา แม่ว่าเด้นี่ สาวตุ้มบ่สน บ่ได้ลัก จับเอาเลย มองอยู่ต้น เอาแกงคอนใส่ เอาจับหัวมันน่ะเนาะ บ่ล้างเลย บักม่วงแก้ว เอาอันก้นมันน่ะไปทุบกับอัน ตีกับขอนไม้ตอไม้หรือว่าแป้นเถียงเนาะ มันเข้ามันเป็ดเนาะ ทุบปุปุ หยำปวดปวด โอ้ย บ่ได้สน บ่ล้าง บ่หยัง กินน้ำห้อยควาย ก็ยังใหญ่ มีคุณภาพมาเท่าซุมื้อนี้ เด็กน้อยซุมื้อนี้บ่มีคุณภาพแล้ว มืออ่อน ตีนอ่อน นิ้วเรียว เฮ็ดเล็บ เฮ็ดผม แต่กี้เอาน้ำมอกสระผมแล้วพี่น้อง น้ำมอก ซุมื้อนี้ก็ยังเอาน้ำมอกสระผมอยู่ สาวตุ้มนึ่งข้าวนี่ก็สิเอาน้ำมอกไว้ ให้มันตกตะกอน หายใส่ขวดไว้ ยามนั้นก็มามัดผม โอ้ย ผมเรียงยากๆ ภูมิปัญญาชาวบ้านเนาะ พวงสิแขนแล้วพี่น้องเอ้ย อีกจักหน่อย อีกจักหน่อย ก็สิปล่อยให้มันเย็น ก็สิเอาใส่กระปุก ใส่ขวดไว้ ใส่ขวดแยงเก่า นี่เด้ หอม เตะดังห้วยๆ พี่น้องเอ้ย บักม่วงกวนเนาะ ม่วงกวน สีเหลืองคือขี้เด็กน้อยบ่พี่น้อง ว่าหยังคือขี้เด็กน้อย ขี้ผู้ใหญ่นี่ล่ะก็เหลือง เพิ่นว่า อดสาแหงนกินขิงตางคา อดสากินขี้น้องซ้ำพ่อหนึ่งดอกอื้อ เพิ่นว่า เว้าคักเนาะ หนึ่งอื้อก็เหลืองอยู่ อันแฮงคือขี้กว่าเก่าเลยเนาะ โอ้ย แต่ว่ากลิ่นมันบ่คือเด้อ กลิ่นมันหอมแท้เด้อ ผู้ใดบ่กินเขาตึงก็สิกิน เอากระบวงส่วนใส่ปาก ก็สิแซ่บอยู่ อีกจัก 2 นาทีก็สิอยู่เท่าไหร่ ฝากกดไลค์กดแชร์ กดติดตามช่องสาวตุ้มมันจะแย่เด้อพี่น้อง กับการเฮ็ดบักม่วงแผ่นยุค 2520 2023 บักม่วงแผ่น แดดมันบ่มี ก็บ่ต้องตาก ก็บ่ต้องเป็นแผ่น ก็เป็นแยมไป ขอบคุณที่เข้ามาติดตามรับชมเนาะ พ้อกันใหม่คลิปหน้าเด้อพี่น้อง สวัสดีค่ะ